น่าเหลือเชื่อ ล่าสุดคนลาวอยู่แคนาดา ร่วมสมทบทุนซื้อเสื้อผ้า เสื้อกันหนาว มอบให้เด็กยากไร้อยู่ที่ประเทศลาว ร่วมกับพ่อภู ศรีวิไล กับน้องธิดาลาว เป็นจำนวนเงิน 150 ดอลลาร์แคนาดานั่นเองท่านผู้ชม สบายดี FC แฟนคลับ มีความคืบหน้าเรื่องกิจกรรมช่วยเหลือเด็กน้อยที่ยากไร้อยู่ทาง สปป ลาว ซึ่งทุกท่านถ้าติดตามน้องธิดาลาวก็จะพากันเห็นแล้วละ อาทิตย์ที่ผ่านมากิจกรรมดีๆ แบบนี้ ซึ่งสองชาติลาวไทยของพวกเราก็พากันสนับสนุนให้เฮ็ดอีกตื่มครั้งหนึ่ง จนแม่เพิ่งได้ออกมาประกาศว่า ท้ายเดือนนี้ถ้าหากว่ารวบรวมได้ ก็จะพากันมาอีกครั้งหนึ่งว่าซั้นเด้ ตอนช่วงฤดูหนาวหนาวเนาะ แล้วก็บ่คิดบ่ฝันว่าทุนเนาะ จะมีผู้สมทบทุนมาไวขนาดนี้เนาะ พ่อภู ศรีวิไลได้ออกมาเปิดเผยเมื่อประมาณ 4 ชั่วโมงว่า สำหรับซื้อผ้าห่ม เสื้อผ้า เครื่องกันหนาว มอบให้ผู้ยากไร้ที่ สปป ลาว ว่าซั้นเด้ คุณลำดวนเกิดที่ สปป ลาว ปัจจุบันย้ายภูมิลำเนาไปอยู่ที่ประเทศแคนาดา ร่วมทำบุญกับธิดาลาวเป็นเงิน 150 แคนาดา บ่ฮู้ว่าแคนาดาเขาเจ้าใช้เงินดอลลาร์หรือว่าใช้เงินสกุลของเขาเจ้าเอง อันนี้เจบ่าวลาวบ่รับทราบนะ พร้อมกับแนบรูปเพิ่นเนาะ น่าจะเป็นเพิ่นกับลูกชายหรือเพิ่นกับสามีนี่แหละ พ่อภู ศรีวิไลบอกว่า ขอบคุณเอื้อยลำดวนครับ ว่าซั้นเด้ เห็นบ่ล่ะ ปัจจุบันนี้ FC แฟนคลับของน้องธิดาลาว นอกจากอยู่เมกา เบลเยียม เยอรมัน ฝรั่งเศส ไทย ลาว ปัจจุบันนี้ลามขึ้นไปฮอดแคนาดา ประเทศที่อยู่เหนือสุดของหน่วยโลกของพวกเราก็ว่าได้ อยู่เหนืออเมริกาพุ้นน่ะ อยู่ขั้วโลกเหนือพุ้นน่ะ บ่คิดบ่ฝันว่าคนลาวเฮาก็จะไปอยู่หั่นหลายเนาะ คนลาวเฮานี่ตั้งแต่สมัยสงครามเนาะ ย้ายไปแคนาดา อเมริกา ฝรั่งเศส จะมีสามประเทศนี่หลายสุด จะมีคนลาวเฮาแตกเซิกแตกเสือหนีกันไปอยู่พุ้นเนาะท่านผู้ชมเนาะ แล้วบ่คิดบ่ฝันว่าคุณแม่ท่านนี้นี่นะ เอื้อยลำดวนนี่นะ เพิ่นอยู่แคนาดา เพิ่นก็ยังได้รับข้อมูลข่าวสารจากประเทศลาว ได้รับข้อมูลข่าวสารจากประเทศไทย ซึ่งเป็นประเทศบ้านพี่เมืองน้อง เพิ่นไปอยู่พุ้นแล้ว เพิ่นก็น่าจะคิดฮอดบ้านแหละ เพิ่นก็น่าจะได้เบิ่งสื่อสังคมโซเชียลของประเทศของพวกเฮานี่ เรื่องราวอีหยังเกิดขึ้น ยุคนี้มันยุค 4G 5G แล้วเด้ เกิดขึ้นมื้อนี้ปุ๊บ อยู่ทางพุ้นก็เบิ่งมื้อนี้ปั๊บ มันก็ฮู้ ซึ่งแตกต่างจากแต่ก่อนเนาะ สิ่งที่มันเกิดขึ้นมื้อนี้อีก 4-5 เดือนจึงฮู้ สมัยแต่กี้นะ ซึ่งมันแตกต่างกันหลาย แล้วก็บ่คิดบ่ฝันว่ามื้อนี้จะมีคนยื่นมือเข้ามาช่วยเหลือเนาะ อยากทำบุญร่วมกับคนโด่งคนดังอย่างน้องธิดาลาว แล้วเฮามาติดตามกันเบิ่งท่านผู้ชมเนาะ นอกจากแม่ลำดวนอยู่ทางแคนาดาแล้ว ก็ต้องมี FC แฟนคลับอยู่ทางสหรัฐอเมริกาแน่นอน ต้องมี 100 เปอร์เซ็นต์ เฮามาจับตาเบิ่งว่า FC แฟนคลับทางอเมริกาจะสมทบทุนเท่าใด สมทบบุญเท่าใด แล้วพี่น้องพ่อฮักแม่ฮักทางฝั่งไทยจะให้ทุนมาเท่าใด เก็บผู้ละเล็กละน้อยเนาะ พ่อภูเนาะกับน้องธิดาลาวก็บ่ได้เรียกร้องนะ ถ้าผู้ใดใจบุญอยากเฮ็ดบุญเนาะ ก็สามารถช่วยสมทบทุนกับน้องธิดาลาวได้ ไผเป็น FC ฮักแพงน้องธิดาลาว อยากสร้างบุญสร้างกุศลร่วมกัน ก็สามารถติดต่อกิ้งก้างไปหาพ่อภู ศรีวิไลได้ สำหรับเจบ่าวลาวก็ข้าวยากหมากแพง เงินก็พออยู่พอกิน พอวิดแต่ละเดือนไป ก็สิขอเอานี่แหละ สื่อสังคมออนไลน์นี่แหละ เป็นกระบอกเสียง ผู้ใดร่วมสมทบทุนกับธิดาลาวกับพ่อภู เจบ่าวลาวก็จะขอเอามาอ่านข่าวเพื่อย่องยอสรรเสริญ ก็แสดงความดีอกดีใจนำ แต่คันถ้าเจบ่าวลาวมี เจบ่าวลาวพลาดบ่ได้แน่นอน ต้องได้ช่วยเหลือแน่นอน เอา ก็หวังว่า FC แฟนคลับของน้องธิดาลาวของพ่อภู ศรีวิไล เห็นคลิปนี้แล้ว ก็จะช่วยเหลือกันผู้ละเล็กละน้อย โดยเฉพาะพี่น้องทางฝั่งไทย ค่อนข้างว่าฐานะอาจจะดีกว่าพี่น้องชาวลาวแน่ อาจจะมีอยู่มีกินหลายกว่าเนาะ ค่าเงินก็บ่เฟ้อคืออยู่ฝั่งลาว เพราะว่าฝั่งลาวนี่ โอ้ย เดี๋ยวนี้ปลากระป๋อง แพงขึ้นเป็นสี่ห้าเท่า หมี่ก็แพงขึ้นเป็นสี่ห้าเท่า เพราะฉะนั้นล่ะ คนที่จะมาสมทบทุนกับพ่อภูได้ก็ต้องเป็นคนที่ร่ำที่รวยอีหลีอีหลอแหละ คันคนลาวก็ได้ เพราะฉะนั้นขอฝากฝังเรื่องราวเหล่านี้เอาไว้นำพี่น้องชาวลาวเฮาพ้นทะเล อยู่ทางต่างประเทศ พี่น้องชาวไทยผู้ที่มีอันจะกินเนาะ ร่วมแฮงร่วมใจกัน อาจจะเป็นเงินสด หรือว่าสิ่งของก็น่าจะฮับเนาะ สิ่งของเครื่องที่เฮาบ่ใช้แล้ว แต่ว่ายังคุณภาพดี ก็สามารถเอาโฮมกันมาเป็นน้ำใจให้น้องธิดาลาวนำไปมอบให้แก่คนยากไร้ พวกเจ้าฮู้บ่ การเฮ็ดบุญนี่ เฮาบ่จำเป็นต้องไปเฮ็ดอยู่นำวัดนำวา บ่จำเป็นต้องไปเฮ็ดนำพระสงฆ์องค์ข้าเจ้า พระพุทธเจ้าเพิ่นก็บัญญัติไว้แล้วว่าเนาะ อันหนึ่งสิไปให้พระสงฆ์องค์ข้าเจ้า เฮามอบให้คนที่อึดที่อยาก เฮาก็จะได้บุญหลายกว่านั้นตื่ม เห็นบ่ล่ะ เพราะฉะนั้นมันเป็นโอกาสที่ดีที่พวกเฮาจะได้สร้างบุญสร้างกุศลร่วมกับศิลปินที่กำลังมีชื่อเสียงและกำลังมาแฮงในปัจจุบันนี้ ท่านผู้ชม FC แฟนคลับ เดี๋ยวข้อยขอไปอ่านคำคิดคำเห็นเบิ่งดู มี FC แฟนคลับมีความคิดความเห็นแนวใด หลังจากฮู้ว่าคนลาวอยู่แคนาดาสมทบทุนมาแล้ว น่าจะเป็นคนแรกหรือบ่เนาะ คนนี้บอกว่า สุดยอดเลย ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า ทั้งสวย ทั้งใจดีหลาย ว่าซั่น ผู้นี้บอกว่า เยี่ยมมากเลยนะครับ ผมแวะส่งกำลังใจให้นะครับผม ว่าซั่น คนนี้บอกว่า เยี่ยมมากครับ ผู้นี้บอกว่า สุดยอด สาธุ ว่าซั่น ผู้ต่อมาก็บอกว่า ขอบคุณผู้ใหญ่ใจดีที่มองเห็นเด็กๆ ไม่มีเสื้อผ้าห่มงานฤดูหนาว ขอบคุณมากๆ ขอให้สองท่านจงมีสุขภาพแข็งแรง ร่ำรวยร่ำรวย ปังๆ นะครับ ว่าซั่น โอ้ย ท่านผู้ชมเนาะ อันนี้ในฐานะที่ข้อยก็เป็นคนลาวคือกัน ก็ต้องขอขอบบุญขอบคุณทั้งเอื้อยลำดวนเด้อ คันบ่แม่นแม่ดอก เบิ่งนี่อายุก็สิบ่เหนือข้อยปานใดเนาะ เอิ้นว่าเอื้อยลำดวนก็แล้วกันเนาะ อยู่ทางแคนาดา ก็ขอให้เจ้าสุขภาพแข็งแรง ให้มา 150 ให้เจ้าได้กลับคืนไปจัก 150 ล้านก็แล้วกัน ท่านผู้ชม FC แฟนคลับ ฝากคลิปนี้เอาไว้ในอ้อมอกอ้อมใจทุกคนก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ให้ส่งข่าวมาหาเจบ่าวลาวได้ทางใต้คอมเมนต์ ใผอยากเฮ็ดบุญร่วมกับธิดาลาวกับพ่อภูศรีวิไล ก็ให้ติดต่อไปฮีบด่วนเนาะ คันกรณีว่าได้เพียงพอ เขาเจ้าก็จะมาในท้ายเดือนนี้แหละ เฮามาถ้าเบิ่งก็แล้วกัน สำหรับคลิปนี้ สบายดี